วัสดีค่ะ มื้อนี้ครอบครัวให้ใจแซ่บจะพามาผัดกะเพราจ้า ผัดกะเพราหยังเหรอยาย ผัดกะเพราหมูสับจ้ะ อันดับแรกเราเอาพริกลงจ้ะ กะเพรานี่มันต้องรสจัดแม่นบ่ จ้ะ โอ้โห อ๋อ ผัดสองอย่าง พอ โอ้ ไหม้แล้ว ไหม้แล้ว คน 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 อันนี้ได้กลิ่นหอมจ้ะ บ่สิกินเด้อข่อย แล้วเราก็สิเอาหมูลงจ้ะ หอมไหมล่ะ หอมละ หอมแล้วบ่ ว้า โอ้ย เห็นน้อยยายบัดนี้ กล้องสนั่นเลย ผัดให้หมูสุกจ้ะ แล้วเราค่อยเอาเครื่องปรุงใส่จ้ะ โอ้ย โอ้ย ต่อมาเราก็สิปรุงรสจ้ะ เอารสดีลงจ้ะ ไม่หลายเลยเด้อยาย ยายก็กินเกียร์ เอาลงไป โอ้ย จ้ะ เดี๋ยวว่ายายก็ได้ ถ้าได้ไม่มีกินด้วย โอ้ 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 หล่นกระทะ ต่อมาเราก็สิเอาซีอิ๊ว ต่อมาเราก็สิเอาซีอิ๊วขาวกับซอสหอยลงจ้ะ เอาลงเลย โอ้ พอแล้วลูก คือลำกัน มันเป็นบ่ได้ เอาสิ เอาสิ ลง โอ้ย โอ้ย จากการแสดงที่อยู่ค่ะ มาแล้ว มาแล้ว กินอะไรมันนุ่มอีก เอาเกลือมาที่ เอ้ย เอาน้ำตาล อย่าใส่หลายแล้วมันสิหวาน หวานแฮงมันสินั่นเป็นเบาหวาน หน่อยนึง พอแล้ว คนมานี่ โอ้ย พี่น้องเอ้ย กินซะกันเด้อเฮา พี่น้อง มันกินซะกันเด้อน้องสมเย็น ตำพริกปี ชิมเบิ่งมานี่เป็นจั่งใด ชิมรสเบิ่งเป็นไหน มันยั่วมันจางเพิ่น กวนน้ำดีลงไปลูก เออ ชิมเบิ่งได้ไหมล่ะ ขาดหยังได้ปรุง ชิมเบิ่ง โอ้ย น้ำตาออก ควันเข้าตา เว้าเนี่ยนะ ลวกปากเลยก่อนเลย บ่หวาน บ่หวานอันนี้แล้ว บ่หวาน ใช่ ตอนแรกก็สิเอาผักลง ผักหยังล่ะลูก ใส่ให้เบิ่งนำเนี่ย อันนี้คือให้ โอ้ ที่หลาดเด็ดไปว่าหั่นบ่ อย่าเพิ่ม อย่าเพิ่ม เออ อย่าเพิ่ม เอาลงมานี่ สีก็ยังเฮ็ดติดอันน้ำมนต์นี่นะนี่ มันกินน้ำมนต์ โอ้ย ผัดให้ผักเหี่ยวจ้ะ เอาไว้มันสุกบ่ผัก ให้ยุบซื่อๆบ่ แม่น โอ้ตาย ให้สุกแน่ พะนักข่อยยิง มันเกิดมันสุกมาตั้งหลายปีแล้วเด้ บ่ เอาจานนั่นยาย จานเปล่านั่น เออ นั่นแหละ เอาไปเลยบัดนี้ จุ่มใส่หม้อ ใส่ถ้วย ใส่จาน บ่จุ่มดอก โอ๊ย โอ๊ย อย่าไปใกล้ข้างหลังสิ อันนั้นก้นกระทะ เออ นั่นนะเพิ่น ถ้าไปติดตามเมนูต่อไปจ้า มาผัดหอยกาบที่ไอ้ต๋องกับน้องส้มไปงมมาจ้า บ่จ้า จ้า อุ้ย กระทะไหม้แล้ว เอาพริกลงมาดิ เออ เอาพริกลง ผัดพริกให้หอมคือกันจ้ะ เอาหอยลงผัดบ่ลูกบัดนี้ ต่อมาเฮาสิเอาหอยลงจ้ะ อ๋อ มันพี่ไหม้แล้วลูก ต่อมาเฮาก็สิเทลงจ้ะ ผัดเลยบัดนี้เด้ ผัดเลย ตามใจชอบเลย ต่อมาเราก็จะเอารสดีลงจ้า อยู่ไฟเนี่ยลูกเอ้ย อยู่ไฟเนี่ย อยู่นี่แหละ นี่พี่น้องเบิ่งเตา นี่ไฟ โอ๊ย แล้วผมก็บ่ขึ้นมา นี่เตาฟืนจ้ะ ให้เห็นฟืนมันลูก นี่เตาฟืนนะ นี่แหละเตาฟืนนะ ผัดให้เข้ากันจ้ะ ผัดคือจั่งผัดหมูเมื่อกี้จ้ะ มันกล้องเนี่ยนะ มันเอาอีก เอาอีก เฮ้ย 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 ไม่ได้ปีนบ่ว่าไง ผัดแบบนี้ดิ ปากหอยกำลังอ้าเอาวะ ปากหอยกำลังอ้า กำลังเปิด ยังก่อน ยังก่อน ปากหอยกำลังอ้าจริง สุกไปแล้วลูกหอยน่ะ สุก ให้สุกแน่เด้อ แม่สิยืง ยืงคือ ไอ้ยัง คือกินหนังวัวบ่ไหวเด้ คนดูแลหน่อย ให้หม้อเดือดนะลูก รอให้หม้อเดือด เฮากะสิ ใส่หยังวะนี่ ใส่ผักอีตู่ไทยจ้ะ เออ ที่มึงแนะนำมันนัวบ่ ถ้าน้ำนัวคือโอเค ถ้าน้ำใส่ได้นะ เป่าสักก่อนหนึ่ง เดี๋ยว โยกซ้าย โยกขวา ดึง ดึง นัวบ่น้ำขาดหยัง เค็ม วะ ไม่หวาน เออ เอาน้ำตาลอีกปะ เออ เอาน้ำตาลก็ได้ โอเค เอาน้ำตาลอีก อาจจะบังดูมันมืด ว่าแม่ทำมันมืด อย่ามาพี่ เออ มันยังแก้มมัน คือสิหน่อย ติดครับเดี๋ยว อ๋อ แต่แม่ไม่ได้ชิมรสชาตินะ บ่ โอ้ ขอโทษ เออ ให้สุกแล้วบัดนี้ดิ เราก็สิเอาผักอีตู่ไทยลง เออ เอาลงใส่เลย เออ โอ้ ติดน้ำมันอีกแล้ว โอ้ เออ อ่ะ เพิ่นมันให้พี่ตู้ ยังบ่ ให้ผักยุบบ่ แม่น บ่สูงก็ยุบ โอ้ย เอาก็มันเคยสูงมาหลายปีแล้ว บ่ หอยหยังก่อนนี่เขาเอิ้น หอยกาบ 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 ไปงมอยู่ไส ไปงมอยู่ทะเล เอาไปงุมมา โอ้ แต่บุญ ขังไว้มันเถาะ ให้มันคายดินออก โอ้ มันคายดินออก ยังมาผัด ฮู้อยู่เกิน ว่ามันบ่ฮู้ ได้ละจาน นั่นเลยลูกจ้ะ นั่นละ เออ เอาไปใส่จานมาที่ดิ โอ้ย เป็นตาแซ่บ แต่ว่าสีสันแดงจึ่งขนาด แดงจึ่งขึ่งเลย โอ้โห เสร็จแล้ว กาบคือหลายแท้ลูก เออ เออ กาบคือหลายแท้ ถ้าไปติดตามตอนกินข้าวได้จ้า สวัสดีจ้า อยากอายยังวะ นะครับ มื้อนี้มาว่ากินข้าวกับน้ำแกงครับมื้อนี้ มาเด้อจ้า มากินข้าวกับผมว่าให้ใส่แซ่บจ้า เดี๋ยวพ้อกันหลายมื้อแล้ว ข้าวแลง มาจ้ะ จวดๆ นำกัน จวด มาเด้อจ้าเด้อ ทุกคน ทุกคน ผัดหอยกับมื้อไปงุมกับน้องสมนั่นครับนี่ อีจ้ะ หมากองุ่นกับหมากกล้วย หมากขี้กล้วย หมากขี้กล้วย อ่ะ กิน ฝีมือน้องสมบัติอาหารมื้อนี้ จักสิเป็นจั่งใดบ่ แต่ว่าซิมเมื่อกี้ว่าแซ่บอยู่ดอก เออ โอ้ย ยุงกัด อีหยังนั่นน่ะ เอ้า ย่ากินข้าว ห่วย เดี๋ยวก็ได้เนาะ แซ่บอยู่ เป็นก้อนหน่อย คือ แลกอาหารน้ำลูกเฮา อันนี้ก็ล้างถ้วยให้ ผู้ใดเป็นผู้เฮ็ดอาหารนั่น ล่ะ โอ้ เอาผัดกะเพราบ่โต ไม่ อันจะติด ซิมหน่อยๆ ซิมฝีมือล่ะ มันมีตัวเดียวเลย มันคนเมืองล่ะ นี่ดอกปิ่น นี่ยิงเลยว่ะ คืออยู่ คือไม้กระดาษคืออยู่ เดี๋ยวหลายๆ มันกินเอา โอ้ แล้วพี่น้องเอ้ย แซ่บอยู่ ควรนัวว่ะ เข้มขึ้นมาหน่อยเด้อ เมื่อเขาเลยใส่เป็นกิโลไว้ อันนั้นไม่ใช่หนึ่งจังหวะ ที่เธอปลูกหอยลายเด้อลูก ที่เธอเป็นผัดของหอยลาย แบบ หนูบ่เลือก อันนี้น้ำปลา ได้มักบ่นี่แม่ บ่ น้ำเหมือนไม่ถอนเลย มันไม่ได้มักได้หรอ มันเคย บ่ ถอนเลยเหรอ น้ำปลามัน ไม่น้ำปลาเนาะ จิ้มน้ำปลา ว้าว วันมาอยู่แล้วจ้ะเด้อ ไป อันนี้ก็ใส่ ไม่ได้เตาอยู่แล้ว กินบ่อิ่ม กำลังแซ่บเลยกินเพิ่ม เรียนๆ แล้วว่ะ ตะกี้มีแต่ซื้อ แกะ โอ้ โอ้ย ตัดคนข่อยยุ่งอะไร แกะลูกแกะผมแม่งเหลือคนขนาดนั้น ยังมามันลาดมันกินมันแซ่บ กินซ้อนก็แซ่บเลยพี่น้องเลย เอามือบ่ใหญ่ เออ แม่ให้มาอยู่ตัวมือก็ได้ มีมือทุกคน รู้อยู่แล้วมือ มือได้เก่าเลยเหรอ แซ่บเนาะยาย มือมันพี่น้อง เดี๋ยวร้ายกิน มันตัวหน่อย กินหาพวกก่อน แล้วนี่บ่หอย กินเป็นของมึง ไม่งมากอย่างดี เฮ็ดอยู่ได้ อยู่ให้น้อง อันน้ำลึกปะ บ่ลึก ยิงมาแล้ว บ่ ตั้งนานเลยที่เขาเจ้าสุก ว่าพักจริง พักเย็นไป ทะเลเหรอ มันมีหนังหนึ่งหอยนิ่งเนาใจ แกะในจานถูกเติมกันละอันนั้น หน่อยตัวหน่อยไร นี่เนี่ยมันแซ่บ ไอ้จองมันผมเป็นลูกไผ่จองด้วยจ้าเด้อ ยังกินแซ่บคืออยู่ เลี้ยง ผู้ใดจองกับไม่เบิ่งให้เด้อหลานเขย บ่อะไรดอก 10 บาทนึงดอก ไปเลี้ยงเขาเด้อ ตัวใหญ่ ถ้าเล่นแบบ 10 บาทยัง ทำได้ปะล่ะ 10 บาทยัง ข้องเหรอลูก บ่เงินดอก 10 บาทก็พอ 10 บาทคุ้มค่าแล้ว นี่เขาเสียงดังได้พี่น้อง นี่อยากเป็นน้ำส้ม นี่เขาเสียงดังจับเจ็บโลด มันเป็นน้ำส้มจ้ะ เป็นน้ำกรรมพันธุ์ กรรมพันธุ์ หรือว่ากรรมพันธุ์ มันจะเหงื่อนะ มันก็ตัวแค่แนวของกินแบบนั้นล่ะ ว่าน้ำเจ็บเจ็บเจ็บมันก็บ่แซ่บ ถ้าของพี่เป็นลูก ยังไงเนี่ย หอมอยู่ หัวอยู่แต่หัวยืด เผ็ดได้ ไม่ได้ส่วน ทำเพื่อกินอย่างนั้นเลย มีตัวเดียว ไม่ถามดูแทนหนูมีตัวเดียวบ่ หนูมีตัวเดียวบ่ ถามว่าหนูมีตัวเดียวเลย เฮ็ด มันจะเขาเย็นยกมือ เย้สิ น้ำแซ่บจนมันถือปากอยู่ เอาอยู่ปะ เบอร์ที่ 10 ฮะ เอาอยู่ เอาเขาอยู่บ่ ก็กินข้าวบางคำ ก็คนเดียวนะ แม่นี่กินวังคำไม่ดีล่ะ พี่น้องเอ้ย ชอบแต่วังคำ ก็ไม่ต้องมากินหรอก เราข้าทำหนังสืออยู่ ต้องกินตอน 3 โมง 4 โมงแลง มันกินข้าวสวย มากินมากแล้วมันขมเลยนะ แม่ ฮะ ได้ผึ่ง เออ น้ำจะรู้ว่าตอนนั้นหรอ ว่ามันจะไปกวนมัน เอ๊ะ พูด มันเหม็น น่ะ เนี่ยมัน เพราะมันผึ่งบ่ มันเหมือนมันนิ่ม ทอดเขา มันได้กินหนูด้วยบัน ตัวเดียวเนาะ ต้องหาหลังคาแบบยังกินอีก ทอดแล้วยังไม่ปิ้ง นั่นแล้ว ไม่ทอดแล้ว ปิ้งนั่นคือผัก กินจืด โอ้ กินจืด แกงจืด สดหมูได้ยายเลย หมูบ่แข็งหรอกน่ะ หมูอันนั้น หมูเขาเจ้าสับ หมูนิ่มอยู่ กิน มันก็ได้หลากหลาย เหมือนกับเขาเจ้าซื้อมาในเซเว่น บักแฟงกินนั่นน่ะ เฮ็ดกินก่อน เฮ็ดแต่มื้อนี่ล่ะ เอา กินข้าวดี เกาหลีย่างกระเทียม แซ่บดี ครับผม น้องนะลูก อันนั้นทำหมูออยอ่ะ นี่ ปลาสิบ่ใส่หลาย ปิ้งบ่ลูก กดลง กดลงแล้วเพิ่น บอกนำกับบ่นั่น ได้บ่เนาะ ตักหน่อย ตักไม่ได้เลยเนี่ย เฮ็ดเอง เฮ็ดเอง ว่าสิแกล้งไอ้ต๋องนั่นแหล้ว ไอ้ต๋องมันบ่เผ็ด ต๋องเฮ็ดเองต๋อง ผสม หรือไม่ เดี๋ยวไป อันนั้นเป็นคนใหม่ทุกคน ทุกคนหาหมู่ หาหมู่คน หมู่มาลูกบ้านเฮา มีหมู่ยังไง หนึ่ง สอง สาม แปด เก้า 11 หมู่อะ จำได้ปะ โอ้ย อยู่มา 10 ปี 10 ชาติเลย นี่เดี๋ยวลูกตัวหอยอ่ะ ตัวใหญ่ มันกล้วยไม่กิน มันกินผู้เดียวหมดเลย กินกันเลยไง อ๋อ หมายถึงว่ากินกล้วยมันซอยยังไง ไม่กระดูกยังวะ กระดูกวัวบ่ ไม่กินมาเตี้ยเลยเนี่ย กินบ่หมดก็บ่เป็นหยัง กินอันนั้นก็ทำนั่นละ แบบนี้ไว้ก็ได้ นี่แหละ มันก็ไม่แซ่บ ยาต้านแซ่บ ไม่เห็นที่เขาว่าเป็นที่นาเลย บ่เห็นมาได้มื้อนี้ บ่ฝากกินเอง เดี๋ยวฝากกินก่อน อ้าว ก็อิ่มกันแล้วจ้ะ เหลือแต่น้องตองกับน้องส้ม เด็กน้อยกินหลายก็ต้องกินหลายจ้ะ นี่ก็ฝากกดไลค์ กดแชร์ กดติดตามเด้อจ้ะเด้อ ขอบคุณให้ใส่แซ่บกับโจแชนแนล กับวี่แชนแนลด้วยจ้ะเด้อ ขอบคุณค่ะ ไปครับ ขอบคุณนะเจ้าที่ติดตาม เรื่องของยายสินน่ะ ยายสินหยังอะ ยายสินกินแซ่บ เออ ถูกต้อง จะ